เว้า มื้อนี้เรามาเฮ็ดกินแบบอีสานผู้ไทเบิ่งเด้อ ซี้นสันงัว จ้ำแจ่วเพี้ย แจ่วบี ขมอำลำอำลำ อ่อนนุ่ม หวาน รสชาติอ่อนนุ่มหวาน วันนี้มันต้องได้เข้ากับแกล้มนำไหม เรามาแกล้ม ต้องแกล้มเหล้าบ่ แนวมันได้ นี่เลยรสชาติ ว้าว หวาน เหลียวเบิ่งกล้องแล้วแม่ เออ หวานนุ่มแซ่บ กินกับผักหูเสือ ผัก กินกับผักหูเสือ ลองดูบ่ ของดีบ่อันนี้ ของดีแล้วของแซ่บอีสานนะ ของภาคอีสาน เพิ่นไม่ได้กิน เกิดใหม่เลย อันนี้นะ สันหลังบ่มันเพิ่นนะ สันงัว สันงัว อาการ กิโลละ 300 วันนั้นนะ เอาแล้วแหละตอนนี้ สเต็กมาแลกก็ไม่ยอม สเต็กมาแลกก็ไม่ยอม เออ ไว้เทื่อหน้าเฮ็ดเผื่อให้กินจังมาถ่ายให้เบิ่งใหม่ สวัสดีท่านผู้ชมนะ ลาบเลือด สวัสดีครับ สวัสดีครับ ลาบเลือด ลาบเลือดบ่ เทื่อหน้าก่อน